อายุหลายขึ้น สิ่งใดที่เบาได้ก็ควรเบา อันใดตัดได้ก็ฮีบตัดไวๆ เฮาบ่ได้มีเวลาอยู่ในโลกใบนี้ตลอดไป บางสิ่งในชีวิต ถ้ามันหนักหน่วงหรือถ่วงเฮา ก็อย่าไปให้สิทธิ์มันอยู่ในใจเฮาดนจนเกินไป ชีวิตคนเฮาคือการเดินทาง บ่แม่นการแบกทุกอย่างไว้ตลอดทาง ที่ได้ตื่นขึ้นมาหายใจในแต่ละวัน ใช้ชีวิตดังกับว่ามื้อนี้จะเป็นมื้อสุดท้ายของชีวิต มันบ่ได้เฮ็ดให้เฮาเป็นคนคิดสั้น แต่จะเป็นผู้ที่มีสติหลายขึ้น โดยบ่กังวลกับสิ่งที่ยังบ่ได้เกิด บ่ยึดติดกับอดีต ที่ตัวเฮาเองก็บ่สามารถกลับไปเปลี่ยนแปลงอิหยังได้แล้ว แปลกแต่จริง ความแน่นอนคือความบ่แน่นอน บางสิ่งบ่น่าเชื่อ แต่มันก็เกิดขึ้นได้เสมอ เฮาจึงบ่จำเป็นต้องย้านไปก่อน ที่บอกว่าอยู่กับสติ แปลว่าอยู่กับความเป็นจริง พร้อมรับมือกับการเปลี่ยนแปลงของชีวิตทุกๆด้าน คนรอบโตจะเปลี่ยนไปแบบใด เฮาก็เป็นเพียงแต่ผู้เบิ่ง บ่มีสิทธิ์ตัดสินไผ อยู่และยอมรับว่าทุกสิ่งมันมีการเปลี่ยนแปลง ทุกอย่างก็ย่อมเปลี่ยนไปตามกาลเวลา ถ้าบ่ปรับที่เฮาและเฮ็ดใจให้เบาขึ้น ปัจจุบันเฮาจะหาความสุขในชีวิตได้ยาก ชีวิตพวกเฮามันสั้น และเฮาก็มีเวลาได้หายใจในโลกใบนี้อีกบ่ดน สิ่งใดที่เคยมีเคยได้ สุดท้ายก็ต้องคืนสู่โลก อย่าไปใช้ชีวิตในโลกใบนี้ให้มันรู้สึกยากและซับซ้อนขนาดนั้น ลองใช้ชีวิตแบบเบาๆ ลองเบิ่ง บางทีความสุขมันอาจจะบ่ได้ต้องการสิ่งใดที่มันยิ่งใหญ่ แค่ลมหายใจที่มันแผ่วเบา รับรู้สิ่งต่างๆ น้อยลง แล้วกลับมาอยู่กับความรู้สึกของตัวเองให้หลายขึ้น ความสุขที่แท้มันบ่ได้อยู่ที่เฮามีเท่าใด แต่มันอยู่ที่ใจเฮาพอตอนใดต่างหาก อย่าลืมว่าเฮาทุกคนเฒ่าไปหน้า อดีตก็หนักหนามาพอสมควรแล้ว มื้อนี้ให้โอกาสตัวเองได้อยู่กับปัจจุบันแหน่ ได้หายใจอย่างเต็มปอด หายใจเข้ายาวๆ หายใจออกช้าๆ ทบทวนให้ดี สิ่งที่มีค่าที่สุดในชีวิต คือลมหายใจในปัจจุบัน ถ้าในตอนนี้เฮายังหายใจดีอยู่ นั่นแปลว่าเฮามีโอกาสที่จะเริ่มต้นใหม่ได้เสมอ เริ่มต้นฮักตัวเองอย่างถูกต้อง เริ่มต้นที่จะมีความสุขแบบวันต่อวัน ขอบใจที่มีชีวิตอยู่ต่อ เพื่อสร้างคุณค่าให้กับตัวเองและโลกใบนี้ บ่มีกำลังใจใดวิเศษไปกว่าการให้กำลังใจตัวเอง คำเว้าที่ทรงคุณค่าคือคำเว้าที่เฮาลมกับตัวเอง ครูสอนที่เก่งที่สุดคืออดีตที่ผิดพลาดของตัวเฮาเอง อดีตที่มันผ่านไป 1 นาที ก็ถือว่าบ่มีความหมาย อย่าเก็บอดีตมาใส่ใจ สิ่งใดที่มันควบคุมบ่ได้ นั่นเฮากำลังถูกสอนให้รู้จักปล่อยวาง สูบลมหายใจเข้า ค่อยๆ ผ่อนออกมา ปัจจุบันบ่มีหยังเฮ็ดใส่เฮาได้ ส่วนอนาคต สิ่งใดสิเกิดก็ปล่อยให้มันเกิด มันอาจจะดีกว่านี้ก็ได้ ไผสิไปฮู้ ขอแต่ปัจจุบันมันดี ให้อภัยใน